다시 방송 튀어서 다시 2부로 사신수리뷰 2부로 가보도록 하겠습니다. 자, 이제 갑옷을 리뷰해보도록 하겠습니다. 첫 번째 정령은 여기네요. 청룡의 투구입니다. 두 번째 현무의 등껍질. 세 번째 자기의 레깅스. 제 백호의 보트입니다. 백호가 진짜 간지예요. 이야, 여기 밑에서 보네. 이야, 우리 친구들 밑에서 보네. 이때부터 주작은 필요 없다. 정령만 쓰기는 보라달. 방금까지 비 오지 않았어요. 비 오다 또 안 오네. 뒤져난다. 다 잡을 수 있을 것 같네요. 백호 연타 숨어서 정령 핵샷. 주작. 그냥 방금 잡혀가죠. 다 말고 그냥 백호가 있던 아이디엔 백호로 백호는 뮤직이 7이 못했고요. 현무는 해는까지 해는 얘는 그냥 날카빨이고 주작은 화염발.
가시가 붙었네. 황룡의 거로 가보겠습니다. 황룡의 거. 그다음에 정중의 활판. 이제 끝난 것 같은데. 끝났구나. 친구. 청룡이 되게 좋네. 청룡이 친구. 청룡이 제일 좋네. 청룡. 용날이 강림시키는 거 아닙니까? 청룡. 청룡이 좋은 이유가 없다고. 좋다고 그렇게 말하시면. 청룡이 근데 좋은 날이 안 좋은 날이 있을 것 같아요. 잠시만요. 바로 다 잡은 것 같아요. 와, 네, 다 안 잡았어요. 마지막은 100로 마지막은 아니지만 100로 자, 여러분들 어쨌든 여러분들 그래도 100호이십니까? 100호 모습은 다르지만 데미지는 비슷비슷해. 한 스킬도 없지만 데미지는 비슷비슷하다. 데미지는 그것보다 세요. 이게 바로 100호다. 100호. 스킬이나 패시브 같은 건 없지만 그것보다 세요. 이것도 패시브 같은 거 스킬은 없지만 그것보다 세요. 이것도 세요. 이거는 잘 모르겠지만 세. 여러분들 한번 맞아보시겠습니까? 여러분들 한번 재밌게 보셨다면 여러분들 한번 만들어 보시고 구독과 좋아요 부탁드립니다. 간다. 구독이 화살.